గవర్నమెంట్ ఈ మధ్య కాఫ్ సిరప్స్, కోల్డ్ సిరప్స్ని బ్యాన్ చేసింది. సో దానికి ఆల్టర్నేటివ్ ఏంటి, అసలు ఎందుకు బ్యాన్ చేసింది అనే దాని గురించి వాళ్ళు మనం మాట్లాడుకుందాం. మధ్యప్రదేశ్ ఇంకా రాజస్థాన్లో 11 మంది పిల్లలు కోల్డ్ సిరప్ వల్ల చనిపోయారు. కోల్డ్ సిరప్లో ఉండే డైఇథిలిన్ గ్లైకాల్ వల్ల ఎక్స్పైర్ అయ్యేటట్టు తెలిసింది. అది అసలు సిరప్లో ఉండకూడదు. దాని నుంచి వచ్చిన సైడ్ ఎఫెక్ట్స్ వల్ల పిల్లలు ఎక్స్పైర్ అయ్యారు. మరి ఇలాంటి సిచ్యువేషన్లో పిల్లలకి దగ్గు, జలుబు వస్తే ఏం చేయాలి? హోమ్ రెమెడీస్ ట్రై చేయండి. వేడి నీళ్ళతో ఆవిరి పట్టడం, స్టీమ్ ఇన్హలేషన్ అంటాం. ఎక్కువగా లిక్విడ్స్ ఇవ్వడం, గోరువెచ్చటి నీళ్ళు ఇవ్వడం, వేడి గంజిలాగా పట్టించడం. అంతేకాకుండా సెలైన్ నేజల్ డ్రాప్స్ తరచుగా వేస్తూ ఉండండి ముక్కులో. కాఫ్ చాలా సివియర్గా ఉన్నా, పిల్లలు నిద్రపోలేకపోతున్నా, లేకపోతే ఏదైనా శబ్దాలు వినిపిస్తున్నా వెంటనే డాక్టర్కి చూపించండి. మీ డాక్టర్ గారు ఒకవేళ ప్రిస్క్రైబ్ చేస్తే నెబులైజేషన్ యూస్ చేయండి. ఈ పరిస్థితుల్లో కాఫ్ సిరప్ కూడా ప్రిస్క్రైబ్ చేయొచ్చు మీ డాక్టర్ గారు. ఆస్తమా లాంటి కండిషన్ అనిపించినా, అలర్జీ లాంటి కండిషన్ అనిపించినా అప్పుడు ప్రిస్క్రైబ్ చేయొచ్చు. అలాంటి పరిస్థితుల్లో తప్పకుండా యూస్ చేయండి.